আসসালামু আলাইকুম, welcome to my channel. আশা করাম আপনারা যে যেখান থাকি দেখরা ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে নতুন আরেকটা ব্লগ লইয়া আইলাম, আশা করাম আপনারার কাছে ভালা লাগবো। তো আর কি, একটু অইছে কি, আমরা এখন বর্তমানে নিউক্যাসল আছি। সো নিউক্যাসলর আজকে আর কি লাস্ট ডে। তো আজকে আমরা যাইমুগি ইখান থাকি, আমরার ঘরো লন্ডন। তো আর কি, একটু রেকর্ড করি লাইলাম। আর এখন আমরা একটু বারে বারাইয়া যাইরাম আমার চাচা হউর তারার ঘরো আর কি, তারার ঘরো গিয়া লাঞ্চ করমু, করিয়া কি আস্তে আস্তে বিদায় উদায় লইয়া আমরা যাইমুগি। তো আর কি, আমরা তারার ঘরো অলরেডি গেছলাম গি, গিয়া বাক্কা সময় বইছি, খাওয়া দাওয়া অইছে। পরে আর কিতা কিতা করলাম, ইটা শেয়ার করছি না। আমরা অলরেডি আইছি ট্রেন স্টেশনো। এখন আইয়া আর কি একটু বার চাইরাম, ওয়েট কররাম ট্রেনর লাগি। একটু আর্লি আইছি আমরা। আর আমার হাজবেন্ডর ফুয়া তারা গেছইন একটু ড্রিঙ্কস আর কিছু স্ন্যাক্স আনতা। আমার ফুয়া মনে হয় ওয়াশরুমো গেছইন। আর আমি আমার বেবিরে লইয়া ওয়েট কররাম, অনো ওয়েটিং আর একটা রুম আছে, সো ওখানো ওয়েটও করা যায়। যাই হোক, আমরা রাস্তা তেমন একটা রেকর্ড করছি না। তারপর আর কি আমরা অলরেডি আইছি লন্ডন, দেখতেও পাররা বাক্কা রাইত অই গেছে আইতে আইতে। আর যে স্টেশনো আমরা আইছি, কিং ক্রস, ইটাত আমরা বাক্কা আগে আইছি, লাইক 3 ঘন্টা আইছি আর কি, 10:30টাত আইছি। That mean আমরা বেশি সকাল আইছি আর কি, কুইক আইছি। সো ইখানো আইয়া যেটা অইছে গিয়া বাক্কা হ্যাসেল করা লাগছে আমরার। এখন আইয়া একটু ওয়েট করি, আমরা মিনি ক্যাবরে অর্ডার দিলাম আর কি, mini cab order দিলাম। কারণ অইছে গিয়া ইখান থাকি কালেকশন করবার লাগি আমরার কেউ আইবার মতো নায়। আমার ভাই তারা বা তারা হকলউ কামো আছইন, পরর দিনও তারার কাম আছে, যার কারণে তারা আইতা পারতা নায়। তো মিনি ক্যাব একটা অর্ডার দিছলাম আর কি, বাট যেটা অইছে গিয়া ছোট অই গেছে মিনি ক্যাব, আমরার লগে অনেক জিনিসপত্র, তারপর অইছে গিয়া লাগেজ উগেজ আর কি, তো ইটার মাঝে ফিট অইছে না, বা বাঙালি ভাই একজন আছলা, তাইন বাক্কা ট্রাই করছইন, অইছে না জাগা। তারপরে আমরা আরো একটা mini cab order দিছি, আইছে, তারপরে তাইন আমরারে লইয়া আইছইন, আমরার বেবি দেখিয়া স্পেশালি আর কি আমরারে নিছইন, আর নাইলে তাইন সিটি থাকি ই আমরা যে জাগাত থাকি ইখানো আইলা নানে প্রায় 45 মিনিটস লাগছে, আরো বেশিও লাগছে আসলে। যাই হোক, তারপর আমরা আইছি আর কি, আর আওয়া পরে কিতা কিতা করলাম ইতা আর করছি না রেকর্ড। এখন আমরার বাংলাদেশি সিলেটি ট্রেডিশনাল একটা মুখির ভর্তা, ফার্স্ট আমি সেকেন্ড টাইম বানাইরাম। সো ওটা আপনারার লগে শেয়ার করমু। প্রথমত দেখলা বালা করি মুখিরে আমি চুলাইয়া, ধইয়া, উনা দিছি আর কি, বয়েল করছি বালা করি। তারপর আমি যেটা করলাম গিয়া, ওগুলারে ঠান্ডা করি আর কি চুলাইছি। এখন পরিমাণ মতো লবণ আর অইছে গিয়া শুকনা মরিচ। ইটার মাঝে শুকনা মরিচ দিলে আমার কাছে লাগে বেশি মজা লাগে আর কি, সকলে কইন, ওটার লাগি আমি শুকনা মরিচ দিলাম। আর অইছে গিয়া এখন অইছে গিয়া বালা করি মাখাইরাম আর কি মরিচ আর লবণ, যার কারণে মরিচর ঝালটা বারই যিবো আর কি, খাওয়ার সময় অত বেশি ঝাল লাগতো নায়। বাট আমার ই মরিচগুলার মাঝে অতিরিক্ত ঝাল আর কি, বেশি ঝাল, দুইটা দিলাইলে অবস্থা খারাপ অই যায় গিয়া। তারপর আমি আর কি একটুক পিয়াইজ দিলাইলাম, ছোটো ছোটো করিয়া কাটা আছিল, অউ পিয়াইজও হিরবার বালা করি মাখাইলাইমু। আর অইছে গিয়া মুখিগুলারে বালা করি স্মাশ করিলাইরাম। একটা পটেটো স্মাশার দিয়া যদি করতাম বালা অইলো নে, বাট ইটার ঝামেলাত গেছি না। আত যখন বড়াইলাইছি, তে আর বালা করি বড়াইলাই। এখন অইছে গিয়া বালা করি মিক্সিংর পালা। তো চাটনি ভর্তা বালা করি মাখাইলে বেশি মজা লাগে বুলে। তো বালা করি মাখাইলাম, বালা করি মাখাইয়া সবটা বালা করি মিক্স করিলাইমু। তো আমার মাখানি অই গেছে আর কি। আর এর পর্যায়ে গিয়া আমি দিমু বেশ করি বাখর পাতা অথবা ধনি পাতা, আমরা যে যেটা কই। যে কোনো ভর্তার মাঝে ধনি পাতাগুলা না অইলে কিন্তু বেশি মজা লাগে না। তো সবটা কি মিক্স অই গেছে, আর এখন বালা করি মাখানি অই গেছে আর কি অলরেডি। সো গরমা গরম ভাত দি যদি খাওয়া যায়, তাইলে তো কোনো কথা নাই। ইলা ভর্তা অই গেলে আর কিছু লাগে না, খালি ওটা দি অই যায়। সামটাইমস হেভি খানি খাইতে খাইতে ভালা লাগে না, তো ওলা পাতলা সাতলা খানি খাইলেও ভালা লাগে, চাটনি, ভর্তা। তো এখন আমি আপনারার লগে কুইকলি একটা শেয়ার করমু হাগর রেসিপি, একবারে সহজ, একবারে কুইক আর কি। একটা আমার আম্মার গার্ডেনর ডুগির পাতা আর অথবা ডেঙ্গার পাতা কই আমরা, ওটা আর কি। তো ভালা করি ধইয়া কাটিয়া বওয়াই দিলাম তাওয়ার মাঝে, মানে তাওয়ার মাঝে দিছি, কিছু পিয়াজ দিলাম পরিমাণ মতো। তো আগে আমি তাড়াতাড়ি যেলা অয় ওলা করতাম অইবো, আমার হাজব্যান্ড কামো যাইতে অইবা, আর এদিন শুক্রবার আছিল, তো তাড়াতাড়ি করি আর কি রান্দা লাগবো, আর নাইলে অইতো নায়। তারপর অইছে গিয়া একটু লবণ দিলাম, লবণটা অবভিয়াসলি পরিমাণ মতো দিছি, মেজার করিয়া দিছি না, বাট আমার কাছে লাগে 2 টেবিল স্পুন দিছি। তো এখন হকলতা দিয়া আর কি জালো বওয়াই দিলাম, দেখতা পাররা, বাক্কা হাগ আছিল, এখন কমিয়া কতটুকু অইছে। এখন ভালা করি লাড়িলিমু। লাড়িয়া আর কি জো দিছি না এটার মাঝে, রসুন দেওয়া অইছে না, তো একটু ভালা করি সফট অইয়া আইলে তারপর আর কি রসুনটা দিমু। রসুন এন্ডে দি দিলে ওটা থাকি ভালা একটা ঘ্রাণ বার অয়, আমার আম্মায় কইছইন, সুন্দর একটা ফ্লেভার বার অয়, আর হাগ খাইতে মজা লাগে আর কি। সো সামটাইম আমি বাগার দিয়াও রান্ধি, আর সামটাইমস ওলাও রান্ধি আর কি। তো রসুন আর কাঁচামরিচ এখানো দিছি, ওটা ওলা দিলাইলে বুলে বেশি মজা লাগে। তো গিয়া এখন আবার আরও 2-3 মিনিটর মতো ভালা করি লাড়িয়া উড়িয়া আমার হাগর রেসিপিটা রেডি অইযিবো। আশা করাম আপনারার কাছে ভালা লাগবো, আর ভালা লাগছে আর কি। তো আর কি আমরা খাওয়া দাওয়া আজকে সিম্পল একবারে খাওয়া দাওয়া আছিল। I think আরও কিছু আইটেম আছিল। ইটা বেশ কয়েকদিন আগর ভিডিও আর কি, আমি ঠিক মনো নাই আমার সকলতা, বাট আমার কাছে লাগে আর কি ওটা আরও কিছু আমার তরকারি আছিল ফ্রিজো, তো ওগুলা দি আমরা খাইলিমু আর কি। তো আশা করাম আজকের ভিডিও আপনারার কাছে ভালা লাগছে। আর লম্বা করতাম না ভিডিও আজকে, তখন পর্যন্ত আল্লাহ হাফিজ।